สวัสดีครับ สวัสดีครับ คลิปนี้บ่ได้ไปตกปลาครับ คลิปนี้จะพาไปเอารถไปนี่ครับ ไปโอนครับ ว่าจะมีวิธีการแนวใดครับนี่ ว่าสิใช้เอกสารหรือใช้เงินจักบาทครับ ประมาณนี้ครับ สำหรับ PCX ครับ ปี 2018 ครับ ครับผม ถ้าอยากรู้ก็มารอชมกันครับผม ผมจอดไปโดนแฮงครับ จอดไปครึ่งปีครับนี่ อันนี้ผมเซ็ตหมดนั่น แตกหมดแล้วนี่ ยางก็อ่อนครับ บ่ค่อยได้ขับ นี่หมู่ พวกยูบ็อกผมก็บ่ทันประกอบอยู่ นี่คือเก่าอยู่ ครับ สภาพ เกอะๆ เลยครับนี่ จั่งสิมาล้างครับ เดี๋ยวผมเซ็ตก่อนจักหน่อย เอาไปขายซื้อคันใหม่บ่ เอาอีกแม็กหนึ่งแล้ว ขี่บ่ทันคุ้มอยู่ เอ๊ะ เอาส่ำนี่ละ บ่ เสียหรือมาเซ็ตคือเก่า น็อตตัวนี้บ่ขันนะครับนี่ ก่อนพี่ขัน ฮะ ไกลๆ ขวางไปใส่ บ่ขันจั่งสิมาหมากออกมา ดอกเนี้ย กัน กันเนี่ย นี่ครับ ดุลครับนี่ บ่ต้องกำเบรกครับรถผม เอา ลืมเปิดสวิตช์ โอ้ บ่ได้ขี่โดน ไปครับ โอ้ย ลืมครับ ลืม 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 ลืมเงินครับเมื่อกี้ ก็เป็นไป ผมเอาผสมบรรยากาศการขับรถเล่นๆ ครับ ขับชิวๆ ครับ อุ้ย นี่นะครับ เหตุผลที่ผมบ่มักขับ มีทางลา เพราะมันจะมักกันเป็นทางแดงนะครับ หน้าหนาวก็จืด หน้าฝนก็ โอ้ หน้าหนาวก็ฝุ่น หน้าฝนก็จืดครับ มีคนเต็มเลยครับพี่ เนี่ยครับ ก็เสียเงินเรียบร้อยครับ ไอ้กดเลขข้อเลขเครื่องให้ผมหน่อยครับท่าน คันไหนครับ แม่นคันขาวนี่ครับ งั้นรอแป๊บนึงนะครับ ครับผม กดเลขเครื่องกับเลขข้อ ก็อย่างละสองเนาะครับ ครับ เรียบร้อยครับ อย่างละสองชุด ขายรถอยู่หั่น เดี๋ยวผมย่างเข้าไปเลย จะค่ำ นี่ครับผม เท่าไหร่บ่ เดือนละ 2,000 ประมาณช่วงนี้เนาะ เดี๋ยวหนูหา เรียบร้อยจ้า เดี๋ยวพี่โทรบอกมาเลย โอ้ เนาะ โอเคครับ ขอบคุณครับ ช้เวลาเกือบ 20 นาที เรียบร้อยแล้วครับ แค่นี้กลับบ้านกันครับ เสียวตำรวจเด้ ไหนดีวะ น่าจะบ่มีดอกครับ สวยแล้ว หลบ หลบร่มดีกว่า อ๋อ น้ำมันเบิดเลย น้ำมันกระพริบเลย สามขีด ได้ ตัวป่วนเด้ เรียบร้อย ฮอดบ้านแล้ว เอกสารก็สิมีสำเนาบัตรประชาชนครับ สำเนาทะเบียนบ้านเฮาครับ แล้วก็ไปจ่ายเงิน 500 ครับ รับใบเสร็จ แล้วก็ไปขูดเลขคอเลขเครื่องเอาให้เขาครับ เขาก็จะโทรมาให้เอาไปเอาเลข อันนี้ไปเอาคู่มือครับ 2-3 เดือนครับ ครับ ไมล์รถผม 3 ปี 3 ปีกว่าครับ 9,787 กิโลครับ บ่ค่อยได้คัดครับ คลิปนี้ก็ไว้เพียงเท่านี้ครับผม